তেঁই হেজকিয়া, আইনর একজন মাস্টর। তেঁইর কিছু প্রশ্ন আছে, অনে হঅন। আইচ্ছা প্রভু। আঁর কি করণীয়, যদি আঁই অনন্ত জীবন ফাইতাম চাই? আইনর বিধানত কি লেখা আছে? তোঁয়ার ঈশ্বররে ভালোবাসো, তোঁয়ার সমস্ত হৃদয় দিয়ারে, তোঁয়ার সমস্ত আত্মা, আর তোঁয়ার সমস্ত শক্তি দিয়ারে, আর তোঁয়ার সমস্ত মন প্রাণ দিয়ারে, আর এই একই জিনিস প্রতিবেশীরেও গইত্তো হঅ। তোঁয়ার উত্তর একদম ঠিক। তুঁই এগিন ফালন গইল্লে দীর্ঘজীবী অইবা। আঁর উপযুক্ত প্রতিবেশী কেন অয়? একজন মানুষ ঘুইত্তো আছিল জেরুজালেমত্তুন জেরিকো। আর তেঁই ডাকাইতর ফাল্লাত ফইজ্জেল। সর্বস্বান্ত অই যা। তারে আহত গরি ইতারে ফেলাই দে। জীবন আর মরণের মাঝে যন্ত্রণা ভোগ গইত্তো। আর ভাগ্যক্রমে ইন্দি এক ফুঁজারি আঁডি যাইতো আছিল। আর তেঁই যন্ত্রণাক্লিষ্ট মানুষ ইবারে দেইয়েনে এন্দেত্তুন গেইয়ে গই। কিন্তু এই সমত এন্দে উগ্গা নিচু জাতের পুরোহিত আইয়েনে আজির অইয়্যেল। কিন্তু তেঁইও এত্তুন ফাশ হাডিয়েনে গেইয়ে গই, ন দেখিবার বান গরি। কিন্তু তারফর একজন পরিব্রাজক সামারিটান ভাগ্যক্রমে ইবারে দেইক্যে, আর এই দৃশ্য দেইয়েনে তার অন্তরত মায়া লাগে, করুণা অয়, আর তেঁই ওই আহত ব্যক্তির হাছে আইয়্যে, আর তার গার মইধ্যে খঅর বান্ধি দে, আর এন্দে তেল লাগাই দে। আর এই লগে মদ দিয়েনে, ইবারে ইবার গাড়িত বোয়াইয়েরে উগ্গা সরাইখানাত লই আইয়েনে ইবার সেবা গরে। আর ফরের দিন যাইবার সমত সরাইখানার মালিকরে 2 দিনারি আতত দি যা। এই হতা হইয়েনে যে, এগিন এই মানুষ ইবাল্লাই হরচ গরিবা, এত্তুন বেশি হরচ অইলে ইন আঁই ফরে আইয়েনে দি ফেলাইয়ুম। এই তিনজন সম্পর্কে তোঁয়ারার কি ধারণা? হনে ওই আক্রান্ত ব্যক্তির ভালো প্রতিবেশী অনর যোগ্য? যে আহত ব্যক্তির সেবা গইজ্জিল এবং তার প্রতি দয়া দেহাইয়্যে। আঁই হইদ্দে ইবার যঅ, আর একই হাম গরো।